เจ้า วันนี้เฮาจะมาเยียะเมนูยำต๋ามใจ๋เจ้า ยำต๋ามใจ๋ของเฮานี่ก็คือมีอะหยังในตู้เย็นเฮาก็จะมาเยียะเนาะเจ้า วันนี้ของเฮาก็จะมีแครอท มะนาว หอมแดง หอมขาว พริก ลูกจิ๊น แล้วก็ไข่ทอดเจ้า ข้าวป้อม แล้วก็จิ๊นหมู แค่น้อยเจ้า อย่างละน้อยๆ เจ้า เฮายำเอาปอกิ๋นเนาะเจ้า ส้มเผ็ดๆ เจ้า ใส่ทุกอย่างลงไปเจ้า จิ๊นเฮาก็ไปคั่วหื้อเรียบร้อยแล้วเนาะเจ้า ปรุงรสเรียบร้อยแล้วพ่องเนาะเจ้า ไข่ก็ทอดแบบพอบ่ต้องสุกล้ำ แล้วก็บ่ต้องดิบล้ำเนาะเจ้า กึ่งสุกกึ่งดิบเจ้า เสร็จแล้วก็ใส่ลงกั๋นเลยเจ้า ในถ้วยชามเจ้า มีมะนาวปรุงรสด้วยชูรส รสดี ซีอิ๊วขาว น้ำป๋าเจ้า ปรุงรสต๋ามใจ๋ชอบเลยเจ้า ถ้าใผมีถั่วดินก็ใส่ไปเพิ่มแหมได้อยู่นะเจ้า จะได้เพิ่มความล้ำของมันแหมหน้อยเจ้า วันนี้เฮามีเต้าอี้เนาะเจ้า เฮาก็เลยเยียะเมนูแบบง่ายๆ เลยเจ้า กิ๋นกับข้าวหุงข้าวนึ่งเจ้า ล้ำๆ เลยเจ้า จะเป๋นกับแกล้มก็ได้นะเจ้า กิ๋นเล่นก็ได้เจ้า เมนูประหยัดตวยเจ้า ถ้าใผบ่มีลูกจิ๊นก็ใส่เป๋นฮอทดอก หรือว่าบ่ใส่เลยก็ได้เจ้า แต่เพิ่มไข่ดาวเป๋นสองฟองก็ได้เจ้า ตอนนี้เฮาจะมีแครอทเจ้ามาเพิ่มสีสันของมันเนาะเจ้า หื้อมันหน้าต๋าน่ากิ๋นแหมหน้อยเจ้า คนหื้อเข้ากั๋นเลยเนาะเจ้า แล้วก็จิ้ม พอเจ้าได้รสชาติตี้พอดีแล้วก็จับเลยนะเจ้า ตักใส่จานของเฮาเลยนะเจ้า เฮาก็ฝากกดไลก์กดแชร์ กดติดต๋ามคลิปนี้ แล้วก็คลิปต่อๆ ไปของเฮาตวยเนาะเจ้า คลิปก่อนหน้าของเฮาตวยเนาะเจ้า หน้าต๋าประมาณนี้เลยเจ้า ยำกิ๋นเองเจ้า ง่ายๆ เลยเจ้า เตรียมจานไว้แล้วเจ้า เฮาก็ตักใส่จานเฮาไว้เลยเจ้า มาแล้วเจ้า มากิ๋นตวยกั๋นเจ้า ยำต๋ามใจ๋ของเฮาเจ้า หน้าต๋าประมาณนี้เจ้า รสชาติจะใดก็ต้องรอผ่อแหมกำเนาะเจ้า ชอบแบบไหนก็ต๋ามนั้นเลยเนาะเจ้า นี่หน้าต๋าน่ากิ๋นก่อเจ้า ใผมีวุ้นเส้นจะใส่เพิ่มแหมก็ได้นะเจ้า ฝากกดไลก์กดแชร์กดติดต๋ามตวยเนาะเจ้า รับรองอร่อยแน่เจ้า เมนูนี้เนาะเจ้า ขอบคุณเนาะเจ้า